بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم. وعليكم السلام. ބައްދަލުވުމުގެ ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ އަޅުގަނޑު ދެ ވާހަކައެއް ދަންނަވާލަން. އެއް ވާހަކަޔަކީ، ތިޔަބޭފުޅުންގެ ތެރޭގަ ތި ތިއްބެވި ޅެންވެރިކަމުގެ ތެރެއަށް ވެދެވަޑައިގަންނަވަން މަސައްކަތްޕުޅު ކުރައްވާ، ޅެންވެރިކަން ދަސްކުރައްވަން މަސައްކަތްޕުޅު ކުރައްވާ ބޭފުޅުންނާ އަދި ޅެންވެރިންނާ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި އަރުވަމުން ގެންދެވޭ ޚިޔާލުތަކުގެ ތެރޭގަ ޅެންވެރިކަމަކީ ވަރަށް ފުން، ވަރަށް މާނަ ފުން މައުޟޫޢަކަށް ވާތީ، އަޅުގަނޑުމެން މި ދަންނަވާ ގޮތަށް ޅެން ހެދުމަކީ ތިމަންނާމެންނަށް ވާނެ ކަމެއް ނޫނޭ ކިޔާ މާޔޫސްވެ ވަޑައި ނުގަންނަވާތި. އިނގޭތޯ؟ އަޅުގަނޑު މައުލޫމާތު އަރުވަމުން މި ގެންދަނީ ހަމަ ޅެންވެރިކަމުގެ އެންމެ ފުން ހިސާބުން ފެށިގެން. އެކަމަކު، ފުރަތަމަ ފަށާގަންނައިރު އެގޮތަކަށް ނުހެދޭނެ. އެހެން ނަމަވެސް، އެގޮތަށް ނުހެދޭނެ ކިޔާ މާޔޫސްވެ ވަޑައި ނުގަންނަވާތި. އިނގޭތޯ؟ ދެން ހިނގާ ފަށަމާ. މިރޭ އަޅުގަނޑުމެން މައުޟޫޢަކީ ޅެންވެރިކަން އަދި ޅެމާ ޅެމުގެ ބާވަތްތައް. އެހެންވީމަ، ރޭގަވެސް މި ޅެންވެރިކަމާ ބެހޭ ގޮތުން ވަރަށް ފުންކޮށް މައުލޫމާތު ދެއްވި ލަބީސާ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ދައްކަނީ ޅެންވެރިކަމުގެ ވާހަކަ. އެހެންވީމަ، ދަތުރު ފަށާގަނެވެނީ އެއްތާކުން. އެހެންވީމަ، ދެވޭ މައުލޫމާތު ހިސާބަކަށް ތަކުރާރުވެފަ ހުރެދާނެ. އެކަމަކު އެ ތަކުރާރު ވަނީ މަންޒިލް އެކައްޗަކަށް ވެގެނެއް ނޫން. ޅެންވެރިކަމުން ފަށާގެން ލަބީބު ވަޑައިގެންނެވީ އެހެން މަންޒިލަކަށް، އަޅުގަނޑު މިރޭ ދާނީ އެހެން މަންޒިލަކަށް. އެކަމަކު ފަށާގަންނާނީ ހަމަ ޅެންވެރިކަމުން. ޅެންވެރިކަން. ޅެންވެރިކަމަކީ އަދަބީ އަސަރުތަކުގެ ތެރެއިން އެންމެ ކުރިން އުފަންވި ވައްތަރު. ދުނިޔޭގަ އިންސާނާއަށް ދެވިފައިވާ ފަދަ އިސްކަމެއް ޅެމަށް ދެވިފައިވޭ. އިސްކަމެކޭ މި ދެންނެވީ އިންސާނާއަށް ދެއްވާފައިވާ ފަދަ މަތިވެރި ކަމެއް ނޫން. އިންސާނާޔާ އެކީގަ ދުނިޔެއަށް ޅެންވެރިކަން އައި ވާހަކަ. ޅެމާ ޅެންވެރިކަން އިންސާނުންގެ ތެރޭގަ ނެތް ޒަމާނެއް ތާރީޚީ ގޮތުން ފެންނާކަށް ނެތް. އެހެންކަމުން ޅެންވެރިކަން ފެށިގެން އައީ މިވެނި ދުވަސްވަރަކު ކަމުގަ ދެންނެވޭކަށް ނެތް. ނަމަވެސް، އެންމެ ކުރީގެ ޅެންވެރިކަން އޮތީކީ މިހާރު މި ފެންނަ ކަހަލަ ފަރި ފޭރާމެއްގައެއް ނޫން. މިހާ އޮމާން ގޮތެއްގަ އަދި ތަފްސީލީ ގޮތެއްގައެއް ވެސް ނޫން. ވަރަށް އާދައިގެ އެހެނަސް އަސަރު ކުރުވާ ޢިބާރާތްތަކެއްގެ ގޮތުގަ. މި ތަންކޮޅު ހަނދުމަފުޅު ބަހައްޓަވާ. ވަރަށް އާދައިގެ އެހެނަސް އަސަރު ކުރުވާ ޢިބާރާތްތަކެއްގެ ގޮތުގަ. ކުރީގެ ޅެންވެރިކަން އޮތީ މިހާރު މި އޮންނަހެން ރީތިކޮށް ނޫން. ވަރަށް އާދައިގެ ޢިބާރާތްތަކެއް އެހެނަސް އަސަރު ކުރުވާ. ލިޔުންތެރިންގެ ލިޔުންތަކަށް ބަލާއިރު، ފުރަތަމަ ޅެން އޮތީ އެއްވެސް ބަނދެވުމަކުން ބަނދެވި، އެއްވެސް ބަންދަކުން ބަންދުވެފައެއް ނޫން. މުޅިން ވީއްލިފަ. މި ބަނދެވުމަކުން ބަނދެވި، ބަންދަކުން ބަންދުވޭ މި ބުނާ ބަހުގެ މާނަޔަކީ، އެ ޅެންވެރިކަން އޮތީ ވަޒަނަކުން ދާއިރާ ހަނިވެފައެއް ނޫން، ރާގަކުން ބެދިފައެއް ނޫން، ކާފިޔާޔަކުން ބަނޑުވާކުރަކުން އެއްވެސް އެއްޗަކުން ބެދިފައެއް ނޫން، ހަމަ މުޅިން ވީއްލިފަ. ކުރެވެމުން ދިޔައީ ހިތްތަކުގެ ލެބުންތަކާ ހިތަށް އަންނަ ޝުޢޫރުތައް ފާޅުކުރެވެމުން ދިޔައީ. އެހެންވީމަ، މިކަހަލަ ބަސްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހުރިބާ؟ ކޮންމެސް ކުއްޖަކު ޖަވާބު ދެއްވާ. ފާޅުކުރަމުން ދިޔައީ ހިތްތަކުގެ ލެބުންތަކާ ހިތަށް އަންނަ ޝުޢޫރުތައް. އެކަމަކު، މި ޝުޢޫރުތައް ހިތްތަކުގެ ތެރެއަށް ފުނަށް ވަދެގެން ދަނީ ޅެމުން ވެސް ވަންނަ ވަރުގެ އަސަރަކާ އެކީގަ. އެހެންވީމަ މީކީ ޅެމުގެ ގޮތުގަ ބެލެނީ. މިއަށް ވާގޮތަކީ އެ ޢިބާރާތްތައް އަޑު އިވުނީމަ އޭތި އޭނަގެ ހިތުގެ ތެރެއަށް ވަދެގެން ދަނީ. ދެން އޭނަޔަށް އެ ބޭނުންކުރެވެނީ، ބޭނުންކުރެވުނީމަ އެހެން މީހެއްގެ ކަންފަތަށް ރައްދުވަނީ. އަނެއްކާ އޭނައަށްވެސް ހަމަ އެހެން ވަނީ. އެހެންވީމަ ކޮންމެސް އަސަރެއް ކޮންމެސް ބާރެއް ހުރެގެންތަ މިހެން ވާނީ؟ މިކަހަލަ ބަސްތަކެއް ދިވެހިންގެ ތެރޭގަ އެބަ ހުރިބާ؟ ކޮންމެސް ކުއްޖަކު ޖަވާބު ދެއްވާ. އެބަ ހުރި ވަރަށް އަސަރު ކުރުވާ ފަދަ ރީތި ޅެންތައް. މިސާލަކަށް ޅެމެއް ނޫން، ޅެމެއް، މިއަދު ޅެމެއް ނޫން. ޢިބާރާތްތަކެއް އިނގޭތޯ. އެންމެ ފުރަތަމަ އޮތީ ޢިބާރާތްތަކެއް، އަސަރު ކުރުވާ ކަހަލަ ޢިބާރާތްތަކެއް. އެ ޅެން ކަމަށް ބެލެވިގެން އައީ އެ ދުވަސްވަރު. އެ އެންމެ ކުރިން. މިކަހަލަ ޢިބާރާތްތަކެއް އެބަ ހުރިތޯއޭ ދިވެހި ބަހުގަ؟ މިސާލަކަށް ކޮންކަހަލަ ޢިބާރާތްތަކެއް؟ މިސާލަކަށް، އެކަކުންޏެއް ހަރުކޮށްނާނީ އެކަކުންޏެއްގެ ވަރުންނެވެ. އަދަބީ ބަސްތައް. މިކަހަލަ ބަސްތަކެއް ހުރިތޯ؟ އެއީ އަދަބީ ބަހެއްތޯ، އެހެން އެއްޗެއްތޯ އަދި ބަލާކަށް. މިކަހަލަ ބަސްތަކެއް އެބަ ހުރިތޯ ދިވެހި ބަހުގެ ތެރޭ؟ އެބަ ހުރި، ވަރަށް ގިނަ ބަސްތައް އެބަ ހުރި. ބައިވަރު އެބަ ހުރި. މި ބަސް އިވުނީމާ މީތި ހަމަ ހިތުގެ ތެރެއަށް ވަދެގެންދޭ. އަނެއްކާ އެ ބަސް ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ޅެން ކަމަށް ބެލިފަ ވަނީ މިކަހަލަ އެއްޗެއް. އެއީ ޅެން ފެށިގެން އައި ގޮތަކީ. ދެން އޭގެ ފަހުން އައި ޒަމާންތަކުގަ ދޫނި ސޫފާސޫފީގެ ގޮވުމުގެ އަޑުގަ ހުންނަ ގޮތްތައް އަންނަ ފަރާތް، ބަސްތައް ކުރުވެ ބައިބައިކޮށް ނިމޭ އަޑު އެއްގޮތްވާ ފަރާތް. ޅެން ބަދަލުވަމުން އައި ގޮތް މި ދެންނެވެނީ އިނގޭތޯ. މިގޮތަށް ފުރަތަމަ ބަސްތައް ގެނެވެން ފެށީ އަޅުކަން ކުރާ ފައްޅިތަކުގަ ކަމަށް ބުނެވޭ. މިކަން މިހެން ފެށިކަމަށް ވަނީ ކާހިނު އެމީހުންގެ ގޮވަލިތަކުގަ. މި ޅެމުގެ ވައްތަރުތައް ޅެން ފާޑުފާޑުގެ ރާގުރާގަށް ކިޔަމުން އައީ މި ކާހިނު ކަމަށް ވަނީ އެންމެ ފުރަތަމަ. އަފީފް ސާހިބޭމާ މައުލޫދު ވެސް ވާނެ ދޮއްތޯ ޅެމަށް؟ އެކަ ކުރީ ޒަމާނުގަ މައުލޫދު ވެސް ކިޔާނަންތޯ އަރަބިން އެކަލާ؟ އެ ހިސާބަށް އަންނާނެ އަދި ފަހުން އިނގޭތޯ. މިހާރު އެންމެ ކުރިން ޅެން ފެށިގެން އައި ގޮތް މި ދަންނަވަމުން ގެންދަނީ. އެއްވެސް ކަހަލަ ޅެމެއް އެއްޗެއް ނެތީސް މީހުންގެ ހިތްތަކަށް އަސަރު ފޯރާ ފަދަ ޖުމްލަތަކެއް އެންމެ ފުރަތަމަ ޅެމުގެ ގޮތުގަ ބެލެވުމުން އައީ. ދެން މި ކަން އެންމެ ބޮޑަށް އޮތީ އަރަބިންގެ ތެރޭގަ. އެ އަރަބި ބަހަކީ ވަރަށް ބަލާޣަތްތެރި، ވަރަށް ގިނަ ލަފްޒުތައް އެކުލެވިފައިވާ ވަރަށް މާތް ބަހެއް. އެހެންވީމަ، ޅެމަކަށް ބޭނުންވާނީ ބަސްތަކެއް. އެ ބަސްތައް އުފެދިގެން އަންނަނީ ޚިޔާލުން. ޚިޔާލަށް ކާންދެނީ މައުލޫމާތު، އޭނަގެ އެނގުންތަކުން. އެހެންވީމަ، ފައްޅިތަކުން މި ފެށިގެން އައީ ފުރަތަމަ އެއީ އެމީހުންނަކީ އާދައިގެ މީހުންނާ ޚިލާފު ބަޔަކަށް އެމީހުން ދެކެނީ. ދެން އެ ފައްޅިތަކުގަ އެމީހުން ގޮވާ ގޮވެލިތައް މި ފާޑުފާޑު ރާގަށް ގޮވަމުން ގޮސް އެ ދުވަސްވަރުގަ ޅެމެއް ވެފަ އޮތީ. އެއަށްފަހު ފައްޅިތަކުގެ ގޮޅިތަކުން ނުކުމެ ދުނިޔޭގެ ހަމަވަޔަށް ޅެންވެރިކަން ވެސް ނޭވާލާން ފެށި. ދުނިޔޭގެ އެހެން ކަންތައްތައް ފަދައިން ޅެންވެރިކަން ވެސް އެކި ޒަމާނުގަ އެކި ގޮތްގޮތަށް ބަދަލުވެ، ރީތި ފޭރާމުން ޒީނަތްތެރިވެ، މިހާރު މިއޮތް ހާލަތުން އައީ. އެއީ ޅެންވެރިކަން ބަދަލުވަމުން އައި ގޮތަކީ. އެންމެ ފުރަތަމަ އޮތީ އިބާރާތްތަކެއްގެ ގޮތުގަ. ދެން އެއަށްފަހު ދޫނީގެ ގޮވުމުގެ އަޑުއަޑަށް ބަދަލުވެ، ޖުމްލަތައް ކުރުވެ، ނިމޭ އަޑުތައް އެއްގޮތްވެ، މިހެން ވާން ފެށީ ކާހިނުންގެ ތެރެއިން. އެމީހުންގެ ގޮވާ ދީނީ ގޮވެލިފަތިތަކުގެ ތެރޭގަ މި ޅެން އުފެދިގެން ދިޔައީ. ދެން އެއަށްފަހު އެ ގޮޅިތަކުން ނުކުމެ، ދުނިޔޭގެ ތެރެއަށް ނުކުމެ ޅެންވެރިކަން ތަރައްޤީވަމުން، ތަރައްޤީވަމުން އައިސް މިހާރު މި ހާލަތަށް އައީ. ދިވެހިންގެ ތެރޭގަ ވެސް ޅެންވެރިކަން ބަދަލުވަމުން އައީ ހަމަ މިގޮތަށް. އެކި ދުވަސްވަރު އެކި ނަންނަން ކިޔާ، އަޅުގަނޑުމެން ވެސް މިހާރު އަޑުއަހާނެ ބައެއް ދުވަސްވަރު ކާ، އަނެއްބައި ދުވަސްވަރު ބަނދި، އަނެއްބައި ދުވަސްވަރު ރައިވަރު، މިހެން ގޮސް ޅެންވެރިކަން ތަރައްޤީވަމުން މިއައީ. އައިއިރު އެއްކަލަ ޖުމްލަތައް ދޫކޮށްލެވިއްޖެ މިހާރު. އިނގޭތޯ؟ ކުރިން ޅެން ކަމުގަ ބެލެވުނު ޖުމްލަތައް ދޫކޮށްލާފަ މިހާރު އެކި ވަޒަންތަކަށް މި އަންނަނީ ބައިވަމުން. ކާ، ބަނދި، ރައިވަރު މިހެން އައިސް ދިވެހި ބަހުގަ އެންމެ ބޮޑު ނުފޫޒެއް ފޯރުވާ އެންމެ ގިނަ ދުވަހު ވެރިކަން ކޮށްފަ ވަނީ ރައިވަރު. އެންމެ އާންމުވެފަ ވަނީ ވެސް ރައިވަރު. ރައިވަރު ދިވެހި ޅެންވެރިކަމުގެ މައްޗަށް ވެރިވެގެންފައިވާ ދުވަސްވަރު ރައިވަރު ނަހަދާ މީހަކު ވަރަށް މަދު ކަމަށް ވަނީ. އޭރު ހަމަ ވާހަކަ ދައްކާހެން ރައިވަރު ހަދައިގެން ކިޔާ ކަމަށް ވަނީ. އެކަމަކު، ރައިވަރަކީ ވަރަށް ބޮޑު ހަމަޔަކާ، ވަރަށް ބޮޑު ގަވާއިދުތަކަކާ، ވަރަށް ބޮޑު އުސޫލުތަކެއްގެ ތެރޭގަ ބަނދެވިފައިވާ އެއްޗެއް. އެހެން ނަމަވެސް، ރައިވަރު އެ ދުވަސްވަރު އާންމުވެފަ ވަނީ ވަރަށް ބޮޑަށް. ދެން އެހެން ބަދަލުވަމުން، ބަދަލުވަމުން އައިސް، މިހާރު އެންމެ އިސްކަމެއް ދެވޭ ވައްތަރެއްކަމަށް ޅެމާއި ލަވަ ވެފައި މިވަނީ. ސާފުވެއްޖެތޯ؟ ޅެންވެރިކަން ބަދަލުވަމުން އައި ގޮތް. ހަމަ ދުނިޔޭގަ ވެސް ބަދަލުވަމުން އައި ގޮތަށް ދިވެހިންގެ ތެރޭގަ ވެސް ބަދަލުވަމުން މިއައީ. އެކި ދުވަސްވަރު، އެކި ނަން ކީގެން، އެކި ވަޒަންތަކަށް، އެކި ރާގުރާގަށް އަންނަމުން އައިސް މިހާރު އެންމެ އިސްކަމެއް ދެވޭ ވައްތަރެއްކަމަށް ޅެމާއި ލަވަ ވެފައި މިވަނީ. ދެން މިހިސާބުން ހިނގާ ޅެމަށް ބަލަމާ. ޅެމަކީ އޭގެ މާނަ ވަރަށް ފުޅާ ދާއިރާއަކަށް ފެތުރިފައިވާ އެއްޗެއް. ލަބީބުވެސް ކޮންމެވެސް ވަރަކަށް ބައްލަވާލެއްވި ރޭގަ. އެހެންކަމުން އެކި ބޭފުޅުން އޭގެ ތަޢާރަފް ދެއްވާފަ ވަނީ ވެސް އެކި ގޮތްގޮތުން. އުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީ ވިދާޅުވާ ގޮތުން ޅެމަކީ ވަޒަނަކަށް ފެތޭ ގޮތަށް ޤާފިޔާ ހަމަކޮށް ކީފައިވާ ބަސްތަކެއް. ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތަކަށް ސިފަކޮށް ދައްކާ ރީތި ޚިޔާލުތަކެއް. ފާޅުކޮށް ދައްކާ ބަސްތަކެއް. ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތަކަށް ސިފަކޮށް ދައްކާ ރީތި ޚިޔާލުތަކެއް، ފާޅުކޮށް ދައްކާ ބަސްތަކެއް. އަދި އެއްފަހަރު ތަކުރާރުކޮށްލަމާ، ޅެމަކީ ވަޒަނަކަށް ފެތޭ ގޮތަށް ޤާފިޔާ ހަމަކޮށް ކީފައިވާ ބަސްތަކެއް. ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތަކަށް ސިފަކޮށް ދައްކާ ރީތި ޚިޔާލުތަކެއް، ފާޅުކޮށްދޭ ބަސްތަކެއް. މި ވިދާޅުވުމަށް ބަލާލާއިރު، ޅެމެއްނަމަ ވަޒަނެއް އޮންނަން ޖެހޭ. ޤާފިޔާ ނިމުންތައް އެއްގޮތް ވާން ޖެހޭ. ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތަކަށް ސިފަވާން ޖެހޭ. އަދި މުނާސިބު ލަފްޒުތަކަކުން ރީތި ޚިޔާލެއް ހާމަވާން ޖެހޭ. މޮޅު ޅެމަކަށް ވާން ޖެހޭ. މިއޮތް ފުނަން އަސަރު ފޯރުން. މީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ޅެން ޢިބާރާތެއްގެ ގޮތުގަ ޅެން ބެލެވުނު އިރުވެސް ހަމަ ޅެމުގަ ފުނަން އަސަރު ފޯރާ ފަދަ، ހަނދާން ނައްތާނުލެވޭ ފަދަ ގޮތްތަކެއް ހުރިކަމަށް ވަނީ. އެއީ އަޅުގަނޑުމެން މިހާރު މި ކިޔާ ހަރުބަހާ، މިސާލުބަހާ، މަޖާޒީ ބަހާ، މި ބަސްތައް އިވުނީމަ އެ ހަނދާން ނައްތައެއް ނުލެވޭނެ. ކޮންމެސް އެހެން މީހެއް ކާރީގަ ބުނެލެވޭނެ. އޭނަ އަނެއް މީހެއް ކާރީ ބުނެލެވޭނެ. ހަމަ މޮޅު ޅެން ވެސް ވާނީ އެހެން. އެ ގޮތް ހުންނަން ޖެހޭނެ ޅެމެއްކަމަށް ވަނީ. އެހެންވީމަ މި ދެންނެވީ މިހިސާބަށް އަޅުގަނޑުމެންނަށް ޅެން ނެހެދޭނެ ކިޔާފަ މާޔޫސްވެވަޑައިނުގަންނަވާށޭ. މީ ޅެން އޮންނަންވާ ގޮތް. ޅެމުގެ އަސްލު. އަދި މިދެންނެވި ސިފަތަކުގެ އެތެރެއިން ވެސް ދިވެހި ޅެމެއް ކަމުގަ ވާނަމަ، ބަނޑޮހަށް އަކުރާ ބިލިކޯޅި ވެސް ދިމާވުމަކީ ޅެން ވަރަށް ރީތިކޮށްދޭ ދިވެހި ޅެމަށް ޚާއްޞަ ސިފައެއް. ދުނިޔޭގެ އެހެން އެއްވެސް ޅެމެއްގަ ހުންނަ ސިފައެއް ނޫން، ބަނޑޮހަށް އަކުރާ ބިލިކޯޅިއަކީ. ދިވެހި ޅެމަށް ހަމަ ޚާއްޞަ ސިފައެއް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންގެ ޅެންވެރިކަން ބަދަލުވަމުން މިއައި ގޮތްތަކާ، މިދުވަސްވަރުގަ އެންމެ އިސްކަންދެވެނީ މިހާރު ޅެންވެރިކަން ބަދަލުވަމުން މިއައި ގޮތް ކޮންމެސް ކުއްޖަކު އަޅެ ކިޔާދީ. ދިވެހި ޅެންވެރިކަން ބަދަލުވަމުން މިއައި ގޮތް. މިހާރު ތިދަނީ ދެބައި އެއްވެގެން. ކޮން ކުއްޖެއް ތީ؟ އައިޝާ، މިހާރު ތިދަނީ ދެބައި އެއްވެގެން. މި ދޫނި ސޫފާސޫފީގެ ގޮވުމާ ކާހިނުންގެ އަޑުތަކާ އެއީ ދުނިޔޭގެ ޅެންވެރިކަން ބަދަލުވަމުން އައި ގޮތް. އިނގޭތަ؟ ދިވެހި ޅެންވެރިކަން ބަދަލުވަމުން އެއީ އެއްކަލަ ބުނި ކަހަލަ ޢިބާރާތްތައް ފުރަތަމަ ޅެން ކަމަށް ބެލެވުނީ. އޭގެ ފަހުން ދެން ވަޒަންތަކަކަށް ބެހިގެން ޤާފިޔާ މި ވަކި ވައްތަރަކަށް އައިސްގެން ގާޔާ، ބަނޖާ، ރައިވަރާ މި އެއްޗިއްސަށް އައީ. އެއީ ދިވެހި ޅެންވެރިކަން ބަދަލުވެގެން. ކުރިން އަޅުގަނޑު މި ދެންނެވީ ދުނިޔޭގެ ޅެންވެރިކަން، ދުނިޔޭގަ ޅެންވެރިކަމުގެ ގޮތުގަ ބެލެވުނު ކަންތައްތައް ބަދަލުވަމުން އައި ގޮތް. ދެން އެހެން އައިސް މިހާރު މިވަނީ ކިހާ ހިސާބަކަށް އައިސް؟ ދިވެހި ޅެންވެރިކަން. ލަވަޔާ ހަމަޔަށް. ނޫން، ޅެމާ ލަވަ. މިޒަމާނުގަ އެންމެ އިސްކަމެއް މި ދެވެނީ ޅެމާ ލަވަޔަށް. އެއީވެސް ދެވައްތަރެއް. އެވެސް މި ބައްދަލުވުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ކިޔާދެވޭނެ. މިހާރު ދިވެހި ޅެމެއްގަ ނަމަ ކޮންކޮން ކަންތައްތަކެއް ހުންނަން މި ޖެހެނީ؟ ހާއްސަ ސިފައެއް އަނެއް ފިލިކޯޅިއާ ބަނޑުވަތް އަކުރު. އެއީ ދިވެހި ޅެމުގެ ވަރަށް ހާއްސަ. ވަރަށް ހާއްސަ ސިފައެއް. ދެން އާންމު ގޮތެއްގަ ކާފިޔާ އެއްގޮތް ކުރަން އެބަ ޖެހޭ. ދެން އެމެ މިހާރު ޅެމެއް ކަމަށް ވަންޏާ، ކުރީވެސް ބުނެވުނު ޖަމީލް ވިދާޅުވެފަ ގޮތުން ޅެމެއް ކަމަށް ވަންޏާ، މިވެނި ސިފަތަކެއް ހުންނަން ޖެހޭނެ. ޅެމަކީ ވަޒަނަކަށް ފެތޭ ގޮތަށް ކާފިޔާ ހަމަކޮށް ކީފާވާ ބަސްތަކެކޭ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ޝަރުތަކީ ވަޒަނަކަށް ފެތެން ޖެހޭނެ. ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތަކަށް މީ އެންމެ މުހިއްމު ސިފަ. އެންމެ ކުރީގެ ޢިބާރާތްތަކެއް ގޮތުގަ ހުރި އެއްޗީގެ ވެސް މި ފުނަން އަސަރު ފޯރާ ފަދަ ގޮތް ހުރި. މީހަކު ހަމަ ބުނެލާ އާދައިގެ ވާހަކައެއް ނުވާނެ. އަހަރެން އަންނާނަން އަތިރިމައްޗަށް ގޮސްލާ. މި ވާނެތަ؟ އެހެން މީހެއްގެ ކާރީގަ މީނަ ހިތަށް ވަދެގެން އެހެން މީހެއް ކާރީ ބުނެވޭނެ ކަހަލަ ޖުމްލައަކަށް. ވާނެ ބާ؟ އަހަރެން އަންނާނަމޭ އަތިރިމައްޗަށް ގޮސްލާފަ. ނުވާނެ އަދި. ނުވާނެ. އެކަމަކު، ބޮޑު ދެގިރި ތަޅަންޏާ ކަށްގަލަށް ބާރު ކުރާނެ. އެ ކިހިނެއް ވަނީ؟ އޭތި ރަނގަޅުހެން ހީވަނީ. ރަނގަޅުހެން ހީވަނީކީ ނޫން. އެހެން ބުނީމަ އެ ފުނަށް އަސަރު އެބަ ފޯރުވާ. އޭތި އަޑުއަހައިގެން އެހެން މީހެއް ކާރީގަ އޭނަ ބުނެދެވޭނެ. އެއީ އެންމެ ފުރަތަމަ ޅެންކަމަށް ބެލެވުނު. އެއީ ފުނަށް އަސަރު ފޯރާ ފަދަ ރީތި ޚިޔާލުތައް. މި ވިދާޅުވުމަށް ބަލާއިރު ވަޒަނެއް އޮންނަން ޖެހޭ، ކާފިޔާއެއް އޮންނަން ޖެހޭ، ފުނަށް އަސަރު ފޯރުވާ ފަދަ ގޮތަކަށް ސިފަވާން ޖެހޭ. އަދި މުނާސިބު ލަފްޒުތަކުން ރީތި ޚިޔާލެއް ފާޅުވާން ޖެހޭ. މިހާރު ޅެމުގަ ހުންނާނެ މި ފުނަށް އަސަރު ފޯރުވާ ފަދަ ގޮތަކަށް އޮންނަ ކަންތައްތަކެއް އޮންނާނެ. އަދި އޭގެ ބަހުގެ ޖާދޫއެއް ހުންނަން ޖެހޭނެ. މި ދެބައި އޮންނަން ޖެހޭނެ. އެތެރޭގެ ފުރިހަމަ މާނައެއް އޮންނަން ޖެހޭނެ. ބަހުގެ ޖާދޫއެއް އޮންނަން ޖެހޭނެ. އަފިފް ކިޔާލާނަން ބައެއް އިނގޭ. ހިނގާފާ އަތިރިއަށް ދިޔައިރު ނަގާ ހިރަފުސްތަކުން މުޅި ރަށް. އަޑުއަހާލައްޗާ އަފިފް. ހިނގާފާ އަތިރިއަށް ދިޔައިރު ނަގާ ހިރަފުސްތަކުން މުޅި ރަށް. މަގާ އެކުގާ އަނދިރިވީމާ ހިނގަން އުނދަގޫ ވަނީ މިވަރަށް. މި ކޮންކަހަލަ ބައިތެއް؟ މޮޅު ބައިތެއް. ނޯޓްކޮށްލަބަލަ ހުރިހާ ކުދިން. ހިނގާފާ އަތިރިއަށް ދިޔަ އިރު ނަގާ ހިރަފުސްތަކުން މުޅި ރަށް. މަގާ އެކުގާ އަނދިރިވީމާ ހިނގަން އުނދަގޫ ވަނީ މިވަރަށް. ހުރިހާ ކުދިން ނޯޓްކޮށްލެވިއްޖެތޯ؟ އޭޝާ ކޮބާ، ނޯޓްކޮށްލެވިއްޖެތި؟ އަދި އެއްފަހަރު އަނެއް ސަދުރު ވިދާޅުވެ ދެއްވާނެ. ހިނގާފާ އަތިރިއަށް ދިޔަ އިރު ނަގާ ހިރަފުސްތަކުން މުޅި ރަށް. މަގާ އެކުގާ އަނދިރިވީމާ ހިނގަން އުނދަގޫ ވަނީ މިވަރަށް. ނޯޓްކޮށްލެވިއްޖެތޯ؟ ދެން މިހާރު އާއިޝާގެ އިތުރަށް ކޮން ކުއްޖެއްތޯ އިނީ؟ ޝަޒްލީން ވެންދޯ؟ އެހެންވީމާ ޝަޒްލީން ވިދާޅުވެދެބަލަ މި ބައިތަކީ މޮޅު ބައިތެއްތޯ؟ އަނެއް، އަދި ކާފިޔާ އެއްގޮތް، ވަޒަން ވެސް ރަނގަޅު. ދެން މި ބަނޑުވަތް އަކުރު އެއްގޮތް. ބަނޑުވަތް އަކުރު އެބަ ހަތަރު ވަޒަނަށް. އެހެންނު؟ އާދެ. ދެން އެހެންވީމަ ރަނގަޅު ކަމަށް މި ބެލެވެނީ. ދެރައެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. އެކަމު މީގަ އެބަ ފުނަށް އަސަރު ފޯރުވާ ފަދަ ގޮތެއް. އާދެ. ފިލިކޯޅި އެއްގޮތެއް ނޫން. ފިލިކޯޅި ވާހަކަ މިހާރު ފުނަށް އަސަރު ފޯރާތަ މީގެ އެބަ؟ މީގަ ނެތޭ އުސްތާޒް އަނެއް ފުނަށް އަސަރު ފޯރުވާ ފަދަ އެއްވެސް އަނެކައްޗެއް އަދި. އަދި އެއްނެތް. އެހެންވީމަ މީ ތިޖޫރިއެއްކަށްލާފަ ރައްކާ ކުރާ ވަރު އެއްޗަކަށް ނުވޭނު. މީގަ މި ބުނާ ވާހަކަ ތިމަންނަ ހިނގާފަ އަތިރިއަށް ދިޔައިރު ނަގާ ހިރަފުސްތަކުން މުޅި ރަށާ މަގާ އެކުގަ އަނދިރިވެފަ ވާތީއޭ ހިނގަން މިވަރަށް އުނދަގޫވަނީ. މި ދެއްކުން ވާހަކަ. އަނެ ފަސޭހައިން ހަމަ ޖުމްލައެއް ބުނެލާ ގޮތަށް ހަމަ ވަރަށް ސާފުކޮށް ބުނާ ހުރިހާ އެއްޗެއް ޅެން ކިޔާލާ މީހާއަށް އެބަ އެނގޭ ދޮއްތޯ؟ އެހެންމާ މޮޅު ޅެމަކަށް ނުވާނެ ދޮއްތޯ؟ ފުނަށް އަސަރު ފޯރުވާ ފަދަ ލަފްޒުތަކެއް ނެތިއްޔަކާ މޮޅު ޅެމަކަށް ނުވާނެ. މީގަ މިހިރީ ހަމަ ބަހުގެ ޖާދޫ ދައްކާލާ. ބަހުން ބަނޑުވަތް އަކުރު ހަތަރު ވަޒަނަށް އެއްގޮތްކޮށްފަ، ކާފިޔާތައް އެއްގޮތްކޮށްފަ، ވަޒަނަށް ފައްތާފަ މިއޮތީ. އެހެންވީމަ، ބަހުގެ ގޮތުން މީތި ފުދޭ ވަރެއްގެ އެއްޗަކަށް ވެދާނެ. އެހެންނަމަވެސް، މޮޅު ބައިތަކަށް ނުވާނެ. ރޭގަ ލަބީބް ސޯއެ ދެއްކެވި ކަހަލަ މޮޅު ބައިތެއް ނޫން މީ. މީގަ މިހިރީ ހަމައެކަނި ބަހުގެ ހުނަރު ދައްކާފަ. މި ބައިތު ހެދި މީހާގެ ބަހުގެ ހުނަރު މިހިރީ ފެނިފަ. މީގަ ނެތް ފުނަށް އަސަރު ފޯރުވާ ފަދަ ގޮތެއް. އެއްކަލަ އެންމެ ފުރަތަމަ ޢިބާރާތްތަކުގަ ހުރި ކަހަލަ ގޮތެއް މިޔަކު ނެތް. އެހެންވީމަ މީ މޮޅު ބައިތެއް ނޫން. އޯކޭ. ދެން އުސްތާޒް، އެހެންވީމަ، އަނެއް، އެގޮތަށް ބައިތުގެ އެއްކަ މޮޅު ދެރަ ބަލާލާއިރު، އަނެއް އެންމެ ފުރަތަމަ އެގޮތަށް ދެއްތޯ މި ބަލާލަން މި ޖެހެނީ. އެކަ އިބާރާތް ކޮށްފަ އެ ހުންނަ ގޮތަށް. ބުނެފަ މިއޮތީ ކޮން ވާހަކައެއްތޯ ފުރަތަމަ ބަލާނީ. މީނަ މި ބުނަނީ ކީކޭތޯ؟ އެ ބުނާ އެއްޗަކުން އަސަރެއް ފޯރާތޯ؟ އެ ބުނާ އެއްޗެއްގަ އެއްވެސް އަސަރެއް އެބަ ހުރިތޯ؟ އޭގެ ފަހުން ބަހުގެ ގޮތުން ބަލާނީ. އެންމެ މުހިންމު ކަމަކީ ފުނަށް އަސަރު ފޯރުވުން. ދެން ބައިތެއްގަ ހުންނަވާ ސިފަތައް އެއީ ބަނޑުވަން އަކުރާ ކާފިޔާޔާ ފިލިކޯޅިޔާ މި އެއްޗިއްސަކީ. އެ ދެން އޭތި ފުރިހަމަ ކުރަން ކޮންމެހެން ހުންނަން ޖެހޭ ސިފައެއް. ރަނގަޅު. މިހާރު ބައިތެއްގެ އެންމެ މުހިންމު މަޤްޞަދަކީ ފުނަށް އަސަރު ފޯރުވާ ފަދަ ރަނގަޅު ވާހަކައެއް ބުނެވިފަ އޮތުން. މިސާލަކަށް، މީހާ ވަނީ ހަމަ މީހަކަށް އެތަކެއް ސަޒާ ލިބުމަށްފަހުން، ހީނާފަތަށް ކުލަ އަންނަހެން ފޮޔަ ދަށުވެ ފުނޑި ފިސްފިސްވެގެން. މީގަ އެބައޮތްތޯ ފުނަށް އަސަރު ފޯރުވާ ފަދަ ވާހަކައެއް؟ ލައްބަ. ކޮބާ އެ ވާހަކައެއް؟ އެކްސިޑެންޓެއްގެ ވާހަކަ ކަންނޭނގެ ދޯ އަތޮ ވަނީ. އެކްސިޑެންޓެއްގެ ވާހަކައެއް. މީހާ މީހަކަށް ވަނީ އެތައް ބޮނޑިއެއް ލިބި، އެތައް ސަޒާއެއް ލިބި، އެތައް ފަހަރު ޖަލަށްވަދެ، މިކަހަލަ ކަންތައްތައް ވެގެން ފުރިހަމަ މީހަކަށް ވަނީ. އެހެން ނޫނީ އޭނަ މި ރަނގަޅު ހޭލުންތެރި މީހަކަށް ނުވާނެ. ދެން ފަހުން މި ބަޔާންކޮށްދެނީ އެހެން އެ ވަނީ މިހެން ވީމަ ހީނާފަތްވެސް ހުރި ގޮތަށް އަޅާގެން އަތަކަށް ނާންނާނެ ރަތްކުލައެއް. އޭތިވެސް ފުނޑާ ފޮޔަދަށުގަ ފިސް ކިސްކޮށްގެން އެޅީމަ ދެން ރަތްކުލަ އަންނާނެ. ހީނާފަތުގެ ބޭނުމެއް ހިފެނީ އެ ފުނޑާއިގެން. އެހެންވީމަ ހުރި ގޮތަކަށް ހުރެގެން ނުވާނެ. ނުވާނެ އެއްވެސް ކަމެއް. އެހެންވީމަ މިހިރީ އަދަބީ އުފެއްދުންތެރި ބައެއް. އަދަބީ އުފެއްދުން އެއީ. މީގަ ފަހަރެއްގަ ބަނޑުވަން އަކުރެއް ތަފާތުވެގެން ދިޔަސް ބައިތު ދެރަ ބައިތަކަށް ނުވާނެ. ދެން މިހާރު އެހެން ބައިތެއް ކިޔާލާނަން. މިތުރުންގެ ހިތަށް ދަތިކުރި ކަޅު ކޮންމެ ރެއެއްވެސް ފިޠުރަތުގެ އުސޫލުން ނިމެނީ ފަތިހަށެ އަމުދު. މީގަ އެބައޮތްތަ ފުނަށް އަސަރު ފޯރާ ފަދަ ބައެއް؟ އެތެރޭގެ މާނައެއް. ވަރަށް، ވަރަށް ފުރިހަމަ ބައިތެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ވަރަށް ފުރިހަމަ ބައިތެއް މީ. މީގަ މި ބުނަނީ މިތުރުންގެ ހިތަށް ދަތިކުރި ކަޅު ކޮންމެ ރެއެއްވެސް، އަދި އެނޫން ކަޅު ކޮންމެ ރެއެއްވެސް، މިތުރުންގެ ހިތަށް ދަތި ނުކުރިޔަސް، މިތުރުންގެ ހިތަށް އުފާކޮށްދިނަސް ވެސް، ކަޅު ކޮންމެ ރެއެއް ނިމިގެން ދާނީ އުޖާލާ ފަތިހަކަށް. އެ މިސާލަކަށް ވަރަށް ހިތްދަތި ހަޔާތެއްގަ އަބަދަކު ނޫޅޭނެ ކޮންމެސް ދުވަހަކު އެހެރީ އަސަރު ފޯރާ. މީ ޅެމުގެ އެންމެ މުހިއްމު ބަޔަކީ. ހަމަ ކުރިން ވެސް އަފިބެ ބުނިހެން، ދެން މި ހުންނަ ބަނޑުވަން އަކުރާ ކާފިޔާޔާ މި އެއްޗިއްސަކީ އެ ބަހުން އޭތި އެހެން މީހަކު ގަބޫލުކުރާނެ ފަދަ ގޮތަކަށް ބުނުމަށްޓަކާ މި ބަސް މީ އެންމެ ފުނަށް އަސަރު ފޯރާ ފަދަ އެތެރޭގެ މާނައަކު ރީތި ބައިތު. މިކަހަލަ ބައިތުތައް ހެދޭތޯ ތިކުދިން ބަލަން. ދެން މިހާ ހިސާބުން ޅެންވެރިކަމާ ޅެމުގެ ވާހަކަ ހުއްޓާލަމާ ދޯ؟ ހުއްޓާލާ މިދަނީ އަނެއްބަޔަށް. އެހެންވީމަ، މި ދެއްކުނު ޅެމާ ޅެންވެރިކަން އުފެދިގެން އައި ގޮތާ، ޅެމަކީ ކޯޗެއްކަމާ މި ވާހަކަތަކާ ބެހޭ ގޮތުން އެއްވެސް ކުއްޖެއްގެ ހިތުގަ ސުވާލެއް އެބައޮތްތަ؟ އަހަރުމެންގެ އަނެއްބަޔަށް ދަމާ. އަނެއްބަޔަކީ ޅެމުގެ ބާވަތްތައް. ޅެމުގެ ބާވަތްތައް ތިކުދިންނަށް އެނގޭތަ؟ ކޮންމެސް ވަރަކަށް އެނގޭ. މިސާލަކަށް ފަރިހި، ކާ. ތީ ވަޒަން ބަހުރުވައިގެ ބާވަތްތައް. އެހެން، އެ ދެން އަޅުގަނޑަށް އެނގި. ތީ ވަޒަން ބަހުރުވައިގެ ބާވަތްތައް. އެ ބާވަތްތައް މި ގަޑިތަކުގެ ތެރޭގަ ކޮންމެ ރެޔަކުވެސް ކޮންމެސް ބައެއް ދާނެ. އެ ބަޔަކަށް ނޫން އަޅުގަނޑު މިދަނީ ޅެމުގެ ބާވަތްތައް. ޅެން ހެދިފަ ހުންނަނީ ކޮންކޮން ކަހަލަ ގޮތަކަށްތޯ؟ ޅެން ހެދިފަ މި ހުންނަނީ މައިގަނޑު ގޮތެއްގަ ތިން ބާވަތެއްގެ ޅެން. މައިގަނޑު ގޮތެއްގަ އިނގޭ، މައިގަނޑު ގޮތެއްގަ ތިން ބާވަތެއްގެ ޅެން. ފުރަތަމަ ބާވަތަކީ ޅެންވެރިޔާ އޭނާގެ ޠަބީޢަތުން މަދަދު ލިބިގެން، އޭނާގެ ހިތުގެ ތެރެއިން ނަކަލުކޮށްގެން، އޭނާގެ އެނގުންތައް ނެރެ ބަޔާންކޮށް ހާމަކޮށްދޭ ޅެން. ޅެންވެރިޔާގެ ހިތުގެ ތެރެއިން އޭނާގެ ޠަބީޢަތުން މަދަދު ލިބިގެން، އޭނާގެ ހިތުގެ ތެރެއިން ނަކަލުކޮށްގެން، އޭނާގެ އެނގުންތައް ނެރެ ބަޔާންކޮށް ހާމަކޮށްދޭ ޅެން. އެއީ އެއްބައި. އަދި ކިޔާލަމާ ހިނގާ ދޯ؟ ފުރަތަމަ ބާވަތަކީ ޅެންވެރިޔާ އޭނާގެ ޠަބީޢަތުން މަދަދު ލިބިގެން، އޭނާގެ ހިތުގެ ތެރެއިން ނަކަލުކޮށްގެން، އޭނާގެ އެނގުންތައް ނެރެ ބަޔާންކޮށް ހާމަކޮށްދޭ ޅެން. އަނެއް ބާވަތަކީ ވާހަކައިގެ ސިފައިގައި ބަޔާންކޮށްދޭ ޤައުމީ ޅެން. ތިންވަނަ ބާވަތަކީ ތަމްސީލީ ވާހަކަ ޅެން. މި ތިން ބާވަތް މައިގަނޑު ގޮތެއްގަ ޅެމުގަ ހުންނާނެ. ދެން ޅެމުގެ މައިގަނޑު ތިން ބާވަތަކީ މީ ކަމުގަ ވިޔަސް، ޅެމުގެ މައުޟޫޢާ ގުޅޭ ގޮތުން ޅެން އިތުރު ބާވަތްތަކަކަށް ބަހާލެވޭ. ކުރިން މިބުނީ މައިގަނޑު ތިން ބައި. ހުރިހާ ޅެމެއްވެސް މި ތިން ބައިގެ ތެރެއިން ހަމަ ކޮންމެ ޅެމެއްވެސް މީ ޅެންވެރިޔާގެ އަމިއްލަ ޠަބީޢަތުން އުފައްދާފައި އެއްޗެއްތޯ، މީ ތާރީޚީ ގޮތުން ހާދިސާއެއް ބަޔާންކުރާ ޅެމެއްތޯ، ނޫނީ ތަމްސީލީ ޅެމެއްތޯ. އެހެން ބަހާލެވިދާނެ. މި ތިން ބައިގެ ތެރޭގަ އަދި އިތުރު ބައިތަކެއް، އެ މައިގަނޑު ތިން ބައިން އުފެދޭ އިތުރު ބައިތަކެއް އެބަހުރި. މި އެއްޗިހިތައް ތިކުދިން ނޯޓް ކޮށްލިޔަ ރަނގަޅުވާނެ އިނގޭތޯ. އެކެއް، ނަސޭހަތާ ޙިކްމަތާ ވަޢުޡު. މީ ޅެމުގެ ބާވަތެއް. މީ ޅެމުގެ މައިގަނޑު ކިޔާލީމަ، ޅެމުގެ ހުންނަ ވާހަކަތައް ކިޔާލީމަ އެނގޭނެ މީ ކޮންކަހަލަ ޅެމެއްތޯ، ނަސޭހަތުގެ ޅެމެއްތޯ، ޙިކްމަތުގެ ޅެމެއްތޯ، ވަޢުޡުގެ ޅެމެއްތޯ. މި ތިން ބައި މި ދަނީ އެއްބަޔަކަށް. ނަސޭހަތާ ޙިކްމަތާ ވަޢުޡު. ދެވަނަ ބަޔަކީ ފަލްސަފާޔާ ސިފަކުރުން. ފަލްސަފާޔާ ސިފަކުރުން. ތިންވަނަ ބާވަތަކީ އުނގަންނައިދިނުން. ހަތަރުވަނަ ބާވަތަކީ އާދޭސް ކުރުމާއި ދުޢާ. ފަސްވަނަ ބާވަތަކީ ތާރީފް ކުރުމާއި މަދަޙަ. ހަވަނަ ބާވަތަކީ ތަރުހީބާއި ތަހާނީ. ހަތްވަނަ ބާވަތަކީ މަރުސިއްޔާ. މަރުސިއްޔާއަކީ މީހަކު މަރުވުމާ ބެހޭ ގޮތުން ހިތާމަ ފާޅުކުރުން. އަށްވަނަ ބާވަތަކީ ވަކިވުމުގެ ހިތާމަ. ނުވަވަނަ ބާވަތަކީ ލޯތްބާއި ޢިޝްޤު. 10 ވަނަ ބާވަތަކީ ނުރުހުން ފާޅުކުރުން. 11 ވަނަ ބާވަތަކީ މަލާމާތާއި ހަޖޫ. 12 ވަނަ ބާވަތަކީ ޤައުމީ ޅެން. 13 ވަނަ ބާވަތަކީ ހިތްވަރާއި ފޯރި. 14 ވަނަ ބާވަތަކީ ސަމާސާ ކުރުމާއި ހެއްވުން. މިއަށް ކިޔަނީ ސަމާސާ އަދަބޭ ވެސް ކިޔާފަ. ސަމާސާ ކުރުމާއި ހެއްވުން. ދެން މިހާރު މިއަށް އިތުރުކޮށްލަން އެބަޖެހޭ، މިހާރު ދިވެހި ޅެންވެރިކަމުގެ ތެރެއިން އިތުރުވެގެން އުޅޭ ބާވަތެއް މި ކެމްޕޭން، ކެމްޕޭން ޅެން، ކެމްޕޭން ލަވަ. ދިވެހި ޅެމާމެދު ވިސްނުން ހިންގާލާއިރު، މިއީ އާންމުކޮށް ފެންނަ ބާވަތް. މި ބާވަތެއްގެ ތެރެއަށް ނުހިމެނޭ ކަހަލަ ޅެމެއްވެސް އޮވެދާނެ ފަހަރުގަ. އެހެން ނަމަވެސް، އާންމުކޮށް މި އަދި އަނެއް މި ބައިތައް އަދި އެއްފަހަރު އަނެއް ވިދާޅުވެ ދެއްވަފާނަ. އެކެއް، ނަސޭހަތާއި ޙިކްމަތާއި ވަޢުޡު. ތިކުދިންނަށް ލިޔެވޭވަރަށް ކިޔާދޭނަން މިފަހަރު. ނަސޭހަތާއި ޙިކްމަތާއި ވަޢުޡު. ފަލްސަފާޔާއި ސިފަކުރުން. ފަލްސަފާޔާއި ސިފަކުރުން. ލިޔެވުނީމަ އިޝާރާތް ކޮށްލަބަލަ ކޮންމެސް އަޑެއް އިއްވާލަބަލަ. ދެވަނަ ބާވަތަކީ ފަލްސަފާޔާއި ސިފަކުރުން. އާދެ. އާދެ. ތިންވަނަ ބާވަތަކީ އުނގަންނައިދިނުން. އޭތިވެސް އޮތީ ނޯޓުވެފަ. ހަތަރެއް. ހަތަރެއް، އާދޭސް ކުރުމާއި ދުޢާ. އާދޭސް ކުރުމާއި؟ ދުޢާ، ދުޢާ. އާދެ. ފަހެއް، ތާރީފް ކުރުމާއި މަދަޙަ. އާދެ. ހައެއް، ތަރުހީބާއި ތަހާނީ. ތަރުހީބާއި؟ ތަހާނީ. ވެއްޖެ. ލިޔެވިއްޖެ. އަޑު ނުލިބޭ މިހާރު އުސްތާޒްގެ. އުސްތާޒްގެ އަޑު ނެތްތަ؟ ސްޓަކް ވެފަ ހެރީ ދޯ؟ އަދި ވަޑައިގަންނަވާނެ. އާދެ. ހަތެއް ދެން. އާދެ. ހަތެއް މިދިޔައީ މަރުސިއްޔާ. މަރުސިއްޔާ، އާދެ. އަށެއް، ވަކިވުމުގެ ހިތާމަ. އާދެ. ނުވައެއް، ލޯތްބާއި އިޝްޤު. 10އެއް. 10އެއް، ނުރުހުން ފާޅުކުރުން. 11. 11، މަލާމާތާއި ހަޖޫ. މަލާމާތާއި؟ ހަޖޫ، ހަޖޫ. ހަޖޫ. 12، ޤައުމީ ޅެން. 13، ހިތްވަރާއި ފޯރި. އޯކޭ. 14، ސަމާސާ ކުރުމާއި ހެއްވުން. ދެން އޮތީ ކެމްޕޭން ދެއްތޯ؟ ކެމްޕޭން، މީ މިހާރު އިތުރުވެގެން އުޅޭ ވައްތަރެއް. އެހެންވީމަ އުސްތާޒް މިހާރު މި ބައިތަކަކީ މީ އެއްކަލަ ޅެމާ ލަވަތައް ބެހިގެންވާ ބައިތައް ދެއްތޯ؟ ރަނގަޅު، ރަނގަޅު. މީ ބަޔަކު ނައްޓާ އެއްޗެއް އޮންނާނެ ވަރަށް މަދުން ހަމަ. އެހެންވީމަ އެ ކީދާނެތޯ 15؟ ނަންބަރު 15. 15އަކީ ކެމްޕޭން. އާދެ، އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އާދެ. އެހެންވީމަ މިހާރު ތިބޭފުޅުން ޅެން ހައްދަވާ އިރުވެސް މި ހެދެނީ މީގެ ތެރެއިން ކޮންބަޔަކަށްތޯ ބައްލަވާ އެބަޔަކުން ނުނެއްޓި ދެވޭކަމަށް ވަރަށް މޮޅުވާނެ ޅެން. އިނގޭތޯ؟ މިހާރު އަފިއްބެ ދަންނަވާނަން ބައިތެއް. އެއީ މީގެ ތެރެއިން ކޮންބަޔަކަށް ހިމެނޭ ބައިތެއްތޯ ވިދާޅުވެދެއްވައްޗޭ. ހަމަ ހިމޭންކަން ދުނިޔެއަށް ވެރި ވެއްޖެޔޭ މެންދަންވުމުން، ހަމަ ވަޔާއެކު މީރު ވަސްތައް އާދެޔޭ މެންދަންވުމުން. މީގެ ތެރެއިން ކޮންބަޔަކަށް ހިމެނޭ ބައިތެއް މީ؟ ފަލްސަފާޔާ ސިފަކުރުން. ފަލްސަފާޔާ ސިފަކުރުން. ފަލްސަފާޔާ ސިފަކުރުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ، ފަލްސަފާޔާ ސިފަކުރުމުގެ ތެރެއިން މުޅި ޅެން ދާންވާނެ. އޭގެ ހުރިހާ ބައިތެއް ވެސް އޮންނަން ޖެހޭނީ ހަމަ ފަލްސަފާޔާ ސިފަކުރުމުގެ ތެރޭގަ. ދެން ހިނގާށޭ މަށާ އެކީ ހިޖުރީ ގޮތުން 10 ވަނަ ޤަރުނު ތެރެއަށް ހިނގާގޮތް ދީބުގާ ކަންތައް އެނގޭނީ ގޮސް ބެލީމާތާ. މީ ކޮންބަޔަކަށް ހިމެނޭ ބައިތެއް؟ އަދިވެސް ކިޔާލާނެ އެ ޅެމުގެ ބައިތައް ހަމަ. އުތީމުން ތިން ޒުވާނުން ހިންމަތާއެކު ކޮށްލި މިންނަތަކުން އޮތީ މުސްތަޢުމިރުންގެ އެ ބާރުތައް އުއްޑުން ޖެހެވިފާތާ. ތަރުހީބާ ތަހާނީ. ތަރުހީބާ ތަހާނީ ދެއްތޯ؟ ރަނގަޅަށް ވިސްނާ، ރަނގަޅަށް ވިސްނާ. އަނދިރި އަނދިރީންގެ އަނިޔާވެރިކަމުގެ ކިއްލާ އުފެއްދި ފަހުން އަނދިރިކަން ފެތުރިގެން ދިޔައީ ނިކަން ބިރުވެރި ގޮތެއްގާތާ. އުސްތާޒް، އޭތި ހިމެނިދާނެތޯ، ހިމެނިދާނެ ދެއްތޯ އަނެއް މި ކިޔަނީ ހަމަ އެއް ޅެމެއްގެ ބައިތެއް. ޤައުމީ ޅެމެއް ވެދާނެތޯ؟ އާ، ބަރާބަރު. މީ ޤައުމީ ޅެމެއް. ޤައުމިއްޔަތާ ބެހޭ ގޮތުން ވާހަކަދައްކާ ޤައުމަށް ޖެހުނު ހާލަތުގެ ވާހަކަ ބަޔާންކޮށްދީފަ. ދެން ހަޖުރެއް ނޫނޭ، ހަޖު، ހާޔަކާ ޖީމަކާ. ހާޔަކާ ޖީމަކާ. ހަޖު، ހަޖު. ޖީމުގަ އޫ ފިލި. ހަޖޫ ޖެހުން. ހަޖޫ. ހަޖޫ ޖެހުން. ދެން ތިކުދިން އަޅެ ވިސްނާފަ މި ސިފައެއް ހިމެނޭ ޅެންބައިތެއް ކިޔާދޯ. އެ ކޮން ބަޔަކަށް ހިމެނޭ؟ ފަލްސަފާޔާ ސިފަކުރުން. ފަލްސަފާޔާ ސިފަކުރުން. ފަލްސަފާޔާ ސިފަކުރުން. މަލާ ތިޔަ ކަރުގަނޑުން ވަސްލެއް އެހެން އަތަކަށް ނުދެއްވައްޗޭ، ހަލާކާ ގެއްލުމުގެ ތެރެއަށް ހަޔާތު ނަގާ ނުލައްވައްޗޭ. މީ ކޮން ބަޔަކަށް ހިމެނޭ ބައިތެއް؟ ނަސޭހަތާއި ޙިކުމަތާއި ވަޢުޡު. އަދި ކަމަކު ނުދޭ، ވިސްނާލާ. މަލާ ތިޔަ ކަރުގަނޑުން ވަސްލެއް. މަލާ ކިޔާފަ ގިނައިން އިޝާރަތްކޮށް މުޚާޠަބުކޮށްފަ ޅެންބަހުގަ ހުންނާނެ ރޭގަ. ޢިޝްޤީ ލަވަ ދެއްތޯ؟ އެއީ ލޯތްބާ ޢިޝްޤު. އެ ކިތަކެއް ނަންބަރު؟ އެއީ ނުވައެއް. ނުވައެއް. ވަރަށް ރަނގަޅު. މި ބުނާ ވާހަކަޔަށް ވިސްނާނެ. އެކަލަހެން ހަމަ ކޮންމެ ބައިތެއްގަ ވެސް އޮންނާނެ ރީތި ވާހަކައެއް. މިހާރު މީގެ މިއޮތީ މަލާ ތިޔަ ކަރުގަނޑުން ވަސްލެއް އެހެން އަތަކަށް ނުދެއްވައްޗޭ، ހަލާކާ ގެއްލުމުގެ ތެރެއަށް ހަޔާތު ނަގާ ނުލައްވައްޗޭ. އެހެންވީމަ ދެން އެއްވެސް ޝައްކެއް ނެތް މީ ހަމަ ލޯތްބާ ޢިޝްޤުގެ ޅެމެއްކަން ދޯ؟ އުސްތާޒް، އަނެއް ޅެންބަހުރުވައިން ހުންނާނެ އަނެއްކާ މަލާއޭ ކިޔާފަ މުޚާޠަބު ކޮށްފަ ހުންނާނެ ހަމަ އާންމު ގޮތެއްގަ ހަމަ އަންހެނުންނަށް ދެއްތޯ އިންނާނެ. އަންހެނުންނަށް ހަމަ ސީދާ. އާ، ރަނގަޅު. ރޭގަސް ލަބީސް ވެސް ވިދާޅުވިއެއްނު. މާބުރާ ކޮކާ ހުންނާނެ ފިރިހެނުން. އުސްތާޒް، ނަސޭހަތަކަށް ވެސް ވެންނުންތޯ އޭތި؟ ކޮބާ؟ ދެންމެގަ ތި ވިދާޅުވި ބައިތު ނުވޭ. މަލާ ތިޔަ ކަރުގަނޑު. ނަސޭހަތަކަށް ނުވާނެ. މީގެ ތެރޭގަ މިއޮތީ އެހެން ގޮތަކަށް އައިސް. ލޯބި ހިމެނިގެން އައިސް މި. އާދެ، އޯކޭ. މީގަ މި ބުނާ އެއްޗަކީ ތިމަންނަ ނޫން އެހެން މީހަކު ދެކެ ލޯބި ނުވާށޭ. އެހެންވީމަ ނަސޭހަތެއް ނުވާނެ. އެމުނޭށިއޭ ރަން ހާރުތައް ޝުކުރާ ސަނާގެ އިނގިލިތަކުން. މީ ކޮން ބަޔަކަށް ހިމެނޭ އެއްޗެއް؟ އެއީ އަނެއް ތަރުހީބާ ތަހާނީ. ނޫނޭ، އަދި ވިސްނާލާ. ތައުރީފާ މަދަހަ. އާ، ތައުރީފާ މަދަހަ. ޔެސް. ފަހެއް. އެމުނޭށިއޭ. ފަހެއް. އަދި ތައުރީފާ މަދަހަ. އެހެންވީމަ ދެން މިހާރު ޅެން ބެހިފައިވާ ބައިތައް އެނގިއްޖެ ބާ ތިކުދިންނަށް؟ ކުޑަކުޑަކޮށް. ކުޑަކުޑަކޮށް. އެކަމު އަފިބެ މި ކިޔާދިނީ ހާދަ ބޮޑުކޮށްނޭ. ވަރަށް ބޮޑުކޮށް ކިޔާދެއްވާފި. ދެން އަދި މިހާރު ދެން ކުޑަކޮށް ނެގިއްޖެ. ކުޑަކޮށް ނޫން، ހަމަ ބޮޑަށް ނެގެން ޖެހޭނީ. ކުޑަކޮށް ނެގިއްޖިއްޔާ ދެން ބޮޑަށް ނަގަން އިތުރު ސުވާލު ކުރައްވާ. އުސްތާޒް، މިހާރު ތިބޭނެ އެކި ވަރަށް ދަސްވާ ފެންވަރުގެ ބޭފުޅުން ވެސް. އެހެންވީމަ ތަންކޮޅެއް ލަހުން ދަސްވާ މީހުންނަށް، އަވަހަށް ދަސްވާ މީހުންނާ ތިބޭނީ. ފިލާވަޅު ވެސް އަވަހަށް ނަގާގަންނަ މީހުންނަށް، ލަހުން ނަގާގަންނަ މީހުން ތިބޭނެ. އެހެންވީމަ އެކަމަށް ވެސް އޮންނަން ޖެހޭނުންތޯ ކޮންމެސް ގޮތެއް؟ އެހެންވީމަ ހުރިހާ ކުދިން ކައިރިން އައްސަވަން ވެސް ޖެހޭނުންތޯ؟ އެގޮތޭ މިއޮތީ. ހަމަ ނަގާ ނުގަނެވޭ ކުއްޖަކު ފެނިއްޔާ ހަމަ އަވަހަށް ސުވާލު ކުރައްވާ. ވަގުތު އެބައިން އަދި ކުޑައިރުކޮޅެއް. އެހެންވީމަ ޝަރީތު ވިދާޅުވީ ވަކިން ޖެހެނީ ސުވާލު ކުރަން ދެއްތޯ ކޮންމެ ކުއްޖަކާ؟ ނޫނޭ، ކޮންމެ ކުއްޖަކާ އެ ކުއްޖަކު ސުވާލު ކުރޭ، އެ ކުއްޖަކަށް ނޭނގޭ ތަންކޮޅެއް، އޮޅުން އަރާ ތަންކޮޅެއް. އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް ނެތްކަމަށް ވަންޏާ، އަދި ދެކެނީ ހުރިހާ ކުދިންނަށް ވެސް ބޮޑަށް އެނގިއްޖެ ކަމަށް. ސުވާލެއް އެބައޮތޭ. އާ، ވިދާޅު. މި އެއް ޅެމެއްގެ ތެރޭގަ މި ހުރިހާ ބައިތުތަކެއް ހިމެނިދާނެތޯއޭ؟ އޭރުން ފޭރާން ދެރަވާނެ. ރަނގަޅެއް ނުވާނެ. މިހާރު މި ފިރިހެނަކު މި ތިރިން އަންނަ އެއްޗެއް އަދި މަތިން ގަމީހެއްލީމަ ކިހިނެއް އޭނަ ހުންނާނީ؟ އެހެންވެ ޅެމެއްވިއްޔާ މީ ކޮންމެސް އެއްބަޔަކަށް ފެތޭ. ކުރިން ވެސް އަފިބެ ދެންނެވުނުތޯ ވާގި ތިކުދިން ޅެން ހައްދަވާއިރު މިގޮތަށް ބައްލަވައިގެން މީން ބަޔަކުން ބޭރު ނުވާ ގޮތަކަށް ހައްދަވާށި. އޭރުން ރަނގަޅު ޅެމަކަށް ވާނެ. ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ތެންކް ޔޫ. ކޮބާ އެހެން ކުއްޖެއްގެ ސުވާލެއް ނެތްތަ؟ ސުވާލު ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. ސުވާލު ކުރީމާ އޭގެ ފައިދާ އެކުރަނީކީ ސުވާލު ކުރާ ކުއްޖާޔަށް އެކަންޏެއް ނޫން، މުޅި ކުލާހަށް ކުރާނެ. އެހެންވީމަ ސުވާލު ކުރުން ވަރަށް މުހިއްމު. އަނެއް އިނދެ ނޫންތޯ އަނެއް ޅެން ނުދާށޭ ހެއްލިގެން ދުނިޔޭގެ ޒީނަތްތެރިކަމާ މެދުގަ. އޭތި ދާނީ ކޮންބަޔަކަށްތޯ މީގެން؟ ދެބައި ކިޔާ ތި ބައިތުގެ. އަޅުގަނޑު ބައި މިހާރު ހަނދާން. ނުދާށޭ ހެއްލިގެން ދުނިޔޭގެ ޒީނަތްތެރިކަމާ މެދުގަ ވެދާކަން ފެންނަ ހިނދުއޭ ހުސްވެގެންވާ ހުވަފެނެއް ކަމުގަ. ކޮންބަޔަކަށް ހިމެނޭނީ މީގެ ތެރެ؟ ނަސޭހަތުގެ ބައި. ނަސޭހަތަކަށް ދެއްތޯ އޭތި ވާނީ؟ އާދެ، އެހެން ވާނީ. ނަސޭހަތާ ޙިކުމަތާ ވަޢުޡު. މި ތިން ބައި އެއްކޮށްލާ މިއޮތީ ވެސް އެހެންވެގެން. ނަސޭހަތް ވާނެ ޙިކުމަތަށް ވެސް، އެ ވެދާނެ ވަޢުޡަކަށް ވެސް. ވަޢުޡަކީ ދީނީ ގޮތުން ބުނާ ބުނުންތައް. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި އަދި އޮންނާނެ ވަރަށް ގިނަ، އަނެއް މިހާރު އަނެއް ލަވަ ވެސް އަނެއް ޅެމަށް ވެސް ދެއްތޯ މީތި މީގެން މި ސިފަ ލަވަ ވެސް ހުންނާނެ ގިނަ ހަމަ މި. މިސާލަކަށް މި އެއްކަލަ އަބަދުހެން ރޭޑިއޯއިން އަޑުއިވޭނެ މި ދެއްވާށޭ ކުޑަކުދީންނަށް ކިޔާފަ އިންނަ. އެ ލަވަ މިސާލަކަށް އޭތި ހިމެނޭނީ މީގެން ކޮންބައެއްގަތަ؟ ތީތި އަދި ރަނގަޅަކަށް ނޭނގުނު. ތި ބައިތައް އެއްކޮށް ކިޔާލު. ކިޔާލަންތަ އޭތި އެ ލަވަކޮޅު؟ ހުރިހާ ކުދިން ތިއްބާ. ކިޔާލު. ދެއްވާށޭ ކުޑަކުދީންނަށް ހިތްގައިމު ފޮނި އުފާތައް، އެންމެންގެ ލޯބި ލިބިގެން ބޮޑުވާނެ ރަން ދުވަސްތައް. ތީތި ހިމެނެނީ ކޯޗެއްގަތޯ ބަލާބަލަ. ނުވާނެ ތިދޯ އަދި. އެވެދާނީ އާދޭހަށް ދެއްތޯ ވާނެ. ރަނގަޅު. އާދޭސް އެކަންޏެއް ނޫން، އެބައޮތެއްނު ދުޢާ އެބައޮތެއްނު. އާދޭސް ކުރުމަށް ދުޢާ އެބައޮތެއްނު. އާދެ، އެހެންވީމަ އެބައެއް ދެއްތޯ. އެންމެ ފުރަތަމަ ލަފްޒަކީ ވެސް ދުޢާއެއްނު. ދެއްވާށި. ދެއްވާށި. އެހެންވީމަ ހަތަރެއްގަ އޭތި ހިމެނޭނެ. ހަތަރަކަށް. ވަރަށް ރަނގަޅު ތި ކުދިން ތި ގެންދާ ގޮތް. ކޮބާ ދެން އެހެން ކުއްޖަކު ކިޔާބަލަ. ކޮބާ ޝަރީ؟ ދެންމެ މިކީ ކޮން ކުއްޖެއްތަ؟ ހާދަ ރީއްޗޭ. އާމިނަތު ޝަރީފާ. އާމިނަތު ޝަރީފާ. އަދި އަނެއް ދެން މި އެއްކުއްޖަކު ކިޔަސް އެ ކިޔާ އެއްޗެއް ހުރިހާ ކުދިން ވިސްނަވައްޗޭ އިނގޭތަ؟ ތެދެއް، މީ ކޮންމެވެސް ކުއްޖެކޭ މީތި ބުނެދޭނެ މިހާރު މީ. ފޯރިދެމާހޭ އިސްކަންދީގެން ސާފުކުރަންވީ މޫދު. އޭތި އެއްކޮށް ކިޔާލާކަށް. އެއީ 13އެއްނު. ކޮބާ؟ ހިތްވަރާ ފޯރި. ހިތްވަރާ ފޯރި. ފޯރިދެމާހޭ އޮތީ ފުރަތަމަ. ފޯރިދެމާހޭ. އައިޝާ ކޮބާ، ޝަޒް ކޮބާ؟ ނަންދާ، ޝާއިގާ. އެބަ ތިބި އަޑުއަހަން މި ތިބީ. އެހެން. ދެން އަޑުއަހައިގެން އެއްވެސް އެއްޗެއް އެބަ އެނގޭތަ، އެބަ ވިސްނޭތަ؟ ލަވަ ކިޔާފަ ދެން ކިޔާލަބަ. އާދެ، އަނެއްހެން. މިހާރު މީގެ ބޭނުމީ ލަވަ ކިޔުމެއް ނޫން. މީގެ ބޭނުމީ މި ބުނާ އެއްޗެއް ވިސްނައިގެން ދެން މި ބައިތަކަށް ފައްތަން އެނގޭތޯ ބެލުން. އޭރުން މި ގޮތުގަ މި ބައިތަކުން ހަދަން އެނގޭނެ. އެހެންވީމަ، މިހާރު މިރޭގެ ފިލާވަޅަކީ ފުރަތަމަވެސް ބުނިހެން ޅެންވެރިކަމާ ޅެމާ ޅެމުގެ ބާވަތްތައް. ފުރަތަމަ ޅެންވެރިކަން އުފެދިގެން އައި ގޮތާ، ޅެން ބަދަލުވަމުން އައި ގޮތްތަކާ، ޅެމަކީ ކޯޗެއް ކަމާ، ޅެމުގަ ހުންނަން ޖެހެނީ ކޮންކޮން ސިފަތަކެއް ކަމާ، ޅެމުގެ ކުރިން އައީ ކޮން ބާވަތްތަކެއް ކަމާ، މި ހުރިހާ އެއްޗެއް ކިޔައިދީފި. މި ހުރިހާ އެއްޗެއް ވިސްނިއްޖެބާ؟ އުސްތާޒް ކިޔާދެއްވި އެއްޗިތައް ނޯޓު ކުރެވިއްޖެ. ނޯޓަށްވުރެ ބޮޑަށް ސިކުނޑީގަ ނޯޓު އަދި ސިކުނޑީގަ ވެސް ކުރަން ވެގެން ލިޔުނީ. މިހާރު ކުރީގެ މި މަތީބައި ޅެންވެރިކަމާ ޅެން. ޅެންވެރިކަން ފެށިގެން އައި ގޮތްތައް ވެސް އެނގިއްޖެހޭ. ޅެންވެރިކަން ބަދަލުވަމުން އައި ގޮތްތައް ވެސް އެނގިއްޖެހޭ. ދިވެހި ޅެންވެރިކަން ބަދަލުވަމުން އައި ގޮތްތައް ވެސް އެނގިއްޖެހޭ ސުވާލަކީ. އަދި އެބަހުރި ކޮންމެސް ވަރަކަށް އައިޑިއާ މިހާރު. ރަނގަޅު. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް މިކަން މިހާރު ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނެ ކަމަށް އަފީފް ޚިޔާލު ކުރަނީ. އެހެން ވެއްޖިއްޔާ މި ފިލާވަޅު ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ވާނެ. ދެން ދެވަނަ އަފީފް މި ކިޔާދިނީ ޅެމުގެ ބާވަތްތައް. ޅެމޭ، މި ޅެމުގެ ތެރޭގަ ބަސަން ބަހުރުވަ ހުރިހާ ވައްތަރުތައް ހިމެނޭ. ދެން އެކަމަކު ޅެން މިހާރު ވަކިވެ ހުރީމަ ޅެމާ ލަވަ އަންނާނެ އަފީފްގެ އެހެން ގަޑިއެއްގަ. އެ ގަޑީގަ ޅެމާ ލަވަ ސާފުކޮށްދޭނަން. ޅެމުގެ ބައިތައް މި ހުންނަނީ މައިގަނޑު ތިން ބައެއް. އެއީ ޅެންވެރިޔާގެ ޠަބީޢަތުން އަމިއްލަޔަށް އޭނާގެ ޚިޔާލުން އޭނާގެ ޝުޢޫރުތަކުން އުފައްދާ އުފެއްދުމާ. ވާހަކައިގެ ސިފައިގަ ހުންނަ ޅެން. ހުންނަ ޤައުމީ ޅެމާ، ތަމްސީލީ ޅެން. ޑްރެމެޓިކް. މި ތިން ބާވަތް މައިގަނޑު ގޮތެއްގަ ހުންނަނީ. ދެން މައިގަނޑު ގޮތެއްގަ މި ހުންނަ ތިން ބާވަތުގެ ތެރެއިން ހެދިފަ ހުންނަ ޅެންތަކަށް ބަލާލިއިރު، ދިވެހި ޅެންވެރިކަމުގަ އެބަހުރޭ 15 ބާވަތް. އެ 15 ބާވަތް މިރޭ ތި ނޯޓުކުރީ. ދެން ހަމަ ކޮންމެ ޅެމެއް އިވޭ އިރަށް ބަލާލާތި މީ މީގެ ތެރެއިން ކޮން ބަޔަކަށް ހަމަ ދެންމެ އަހަރުމެން މި ފަރިތަކުރަމުން މި ގެންދިޔަހެން މީ ކޮން ބަޔަކަށް ހިމެނޭ ޅެމެއްތޯ، މީ ކޮން ބަޔަކަށް ހިމެނޭ ޅެމެއްތޯ. އޭރުން އެ ބައިތަކުގެ ތެރޭގަ ޚިޔާލު ގެންގުޅެން އެނގޭނެ. މިހާރު ޅެންތައް އުފެދިގެން މި އަންނަނީ ޚިޔާލު. ހިތަކުންނެއް ނޫން، ޚިޔާލު. ޚިޔާލަށް ކާންދެނީ އެނގޭ އެނގުންތަކުން. އެހެންވީމަ ޅެންވެރިޔަކަށް، މޮޅު ޅެންވެރިޔަކަށް ވާން ބޭނުންވާ ކަމަށް ވަންޏާ ދެކަމެއް ކުރަން ޖެހޭނީ. އެއްކަމަކީ ބަސްކޮށާރު މުއްސަނދިކުރުން، އަނެއްކަމަކީ މައުލޫމާތު މުއްސަނދިކުރުން. މި ދެކަން ވެއްޖިއްޔާ ދެން ޅެމާއިގެން ކުރިއަށްދާނެ ގޮތް ވިސްނިފަ ހުރި މީހަކަށް ޅެމެއް ހަދާލުމަކީ މާ އުނދަގޫ ކަމަކަށް ނުވާނެ. ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު ހުރިހާ ބޭފުޅުން ހަނދުމަފުޅު ކުރައްވަން ވާނެ މީ އައްތަޙިއްޔާތު ދަސްކުރާހެން ދަސްވާނެ އެއްޗެއް ނޫން. މީ ފަރިތަކުރަން ޖެހޭ ހުނަރެއް. ލިބިފަ ހުންނަ ހުނަރެއް، މި ހުނަރު ޖެހެނީ ފަރިތަކުރަން. މިހާރު އަހަރުންނަށް ފެނޭތަ ބައިސްކަލް މަތީގަ ހަމަ ވަރަށް ގިނަ ގޮތްގޮތް ހަދާލަ މީހުން ދޯ އަހަރުންނަކަށް ނެހެދޭ. އެއީ އޭނަ އެކަމަށް ފަރިތަކުރީމޭ. އެކަހަލަ ހުނަރެއް މީ. މި އަލްޙަމްދު ދަސްކޮށްލާހެން ދަސްވާ އެއްޗެއް ނޫން. އެހެންވީމަ، މިކަން ކުރަންޏާ ވަރަށް ހިތްވަރާ އަޒުމާ ޖޯޝާ އެކީގަ ބައިސްކަލް ދުއްވަން ދަސްކުރާއިރުވެސް ހަމަ އަރާ ދުއްވާލާއިރު ވެއްޓިދާނެ. ވެއްޓުނީ މަށަކަށް މިކަމެއް ނުވާނެކޭ. ދެން އެ ދިޔައީ ހިސާބު. ދެން ނުވާނެ. އަނެއްކާވެސް އަރާ ދުއްވަންވީ. ތަނެއް ބިންދައިގެން ދަންދެން ހަމަ ދުއްވަން. ބިނދުނީމަ އެތަން ރަނގަޅުވީމަ އަނެއްކާވެސް ދުއްވަން. އެހެން ހަދައިގެން އެ ފަރިތަކޮށްފަ ތިބި މީހުން ފަރިތަކޮށްފަ. ދެން އެއްދުވަހު ފަރިތަކުރަންވީ އެއް އަތުން ދޫކޮށްލާފަ ދުއްވަން، އަނެއް ދުވަހު ދެއަތުން ދޫކޮށްލާފަ ދުއްވަން. އެހެން ހަމަ ޅެންވެރިކަމުން ވެސް ވާނެ. އެ ކޮންމެ ހުނަރެއް ވެސް ވާނެ. އެހެންވީމަ އެބުނަނީ ޅެންވެރިކަން ފުރަތަމަ ފަށާއިރު އަސްލު ހުންނާނެ އަރައިގަންނަން އުނދަގޫ ކަންތައްތައް ދޯ. ވަރަށް ގިނަ ކަންތައް ހުންނާނެ، ވަރަށް ގިނަ ކަންތައް. ވަރަށް މާޔޫސްވޭ ހަމަ، ވަރަށް މާޔޫސްވޭ. ފަރިތަކުރި ވަރަކަށް ވިޔާ ބަސްކޮށާރާ އެއްޗިހި އެއްކަލަ ބުނާހެން މުއްސަނދިވީ ވަރަކަށް ޅެންތަކާ މި ދޭތި މުއްސަނދި ކުރަން މީގެ ބަސްކޮށާރާ މައުލޫމާތު. އޭރަށްތާ ރީތިކޮށް ހަދާލެވޭނީ ދޮއްތޯ. އެހެން ވާނެ. އެހެންވީމާ ދެން މިރޭގެ ފިލާވަޅުގެ މި ކިޔާދިން ބައިތަކުގެ ތަފްސީލު ވެސް އޮތީ މި ދިނީ. މި ކަން ތިކުދިންނަށް ހާސިލުވީ ވަރެއް ތިކުދިންނަށް އެނގޭނެ. ދެން ބުނެލަން އޮތް އަނެއް ވާހަކަޔަކީ މިހާރު އަފިފެ މިދިން ފިލާވަޅު ވެސް ގެޔަށް ގޮސް ރަނގަޅަށް މުތާލިއާ ކޮށްފަ ހިތުގަ ސުވާލެއް އުފެދެންޏާ މި ހަފްތާގެ އެންމެ ފަހުގަޑީގަ ލަބީބް ސޯ ގަޑި ނަންގަވާ ދެއްވާނެ. އެ ހުރިހާ ސުވާލެއް ލަބީބް ސޯ ހުށަހަޅުއްވާނެ. ލަބީބް ސޯ ފުރިހަމަ ޖަވާބު ދެއްވާނެ. އެހެންވީމާ ދެން މިރޭގެ ގަޑިވެސް ޖެހުމާއެކީގަ، ޖެހެން ކާރިވުމާއެކީގަ، އަދިވެސް އެއްފަހަރު ތީގެ އެއްވެސް ކުއްޖަކަށް މިދިން ފިލާވަޅުގަ އެއްވެސް ސުވާލެއް އެބައޮތްތޯ ފުރުސަތެއް އަރުވާނެ. މަރުސިއްޔާއަކީ ކޯޗެއްތޯ؟ ކިޔޭތޯ؟ މަރުސިއްޔާ. މަރުސިއްޔާއޭ ބުނެފަ ބުނީމެއްނު މަރުސިއްޔާއަކީ މީހަކު މަރުވުމާ ބެހޭ ގޮތުން ހިތާމަ ފާޅުކުރުން. މީހަކު މަރުވެގެން ހިތާމަ ފާޅުކުރުން. އެ ކިޔާނެ ތައުޒިޔާ ވެސް. އެހެންމަ އުސްތާޒް މި ތައުބީންގެ ޖަލްސާގަ އަންނާނެ މަރުސިއްޔާ. ރަނގަޅު، ރަނގަޅު. އެ އަންނާނެ. ވަރަށް ރަނގަޅު ސުވާލު ތިކުރީ. ހަމަ އެހެން ނޭނގޭ ތަންކޮޅެއް އޮވެއްޖެ ހަމަ ނޯޓް ކޮށްލައްވައިގެން ފަހުގަޑީގަ ލަބީބް ސޯ ސުވާލު ކުރައްވާ. އިނގޭތޯ؟ އަދި އުސްތާޒް ދެން އަނެއް މިރޭގެ ފިލާވަޅު ތެރެއިން ދީފަ ކުޑަކޮށް އެއްކަލަ ކާ ފަރިހި އަނެއް އެގޮތަށް ގޮސް ބަދަލުވި ގޮތް ކިޔާ ދެއްވީމެއްނު. އޭތި އަދި ކުޑަކޮށް ކިޔާ އޭގެ މާ ތަފްސީލަކަށް ނުދަމޭ. ކާޔަކީ ކޮބައިކަމެއް، ފަރިއްސަކީ ކޮބައިކަމެއް. އޭތި އަންނާނެ ޕްރޮގްރާމް އެހެން ގަޑިތަކަށް. ކިޔޭތޯ؟ ބަދަލުވި ގޮތް ތަރުތީބު މިސާލަކަށް އެންމެ ފުރަތަމަ ކާ ފަރިހި އެގޮތަށް ދެއްތޯ؟ އެންމެ ފުރަތަމަ މި އެއްޗެއްކަމުގަ ވަނީ ކާ. އާދެ. ދެން އޭގެ ފަހުން އައީ ބަނދި. ބަނދި ދެއްތޯ؟ އާދެ. އެއަށްފަހުގަ އައީ ރާވަޅު. ފަރިހިއަކީ ކިހާ ފަރިއްސަކީ ޅެމުގެ ވައްތަރެއް. އާދެ، އޯކޭ. ޅެމުގެ ވައްތަރެއް ފަރިއްސަކީ. ދެން ލަވަ. ޅެމާ ފަރިއްސާ ލަވަ. އާދެ، އޯކޭ. ދެން މި ނާނަ ނާމިދާނީ ކޯޗަކަށްތޯ؟ އެ ޅެމަށް ދެއްތޯ؟ ނާނަ ނާމިދާނީ. ނާނަ ނާ. ނާނާއަކީ ކުޑަކުދިން ނިންދަވަން ކިޔާ އެއްޗެއް. އޭގެ ތެރޭގަ ކިޔާފައި އެބަހުރޭ، ރާވަޅު ވެސް ކިޔާފައި އެބަހުރޭ، ބަނދި ވެސް ކިޔާފައި އެބަހުރޭ، ޅެން ވެސް ކިޔާފައި އެބަހުރޭ، ލަވަ ވެސް. އެ ހުރިހާ އެއްޗެއް ކިޔާފައި. ސާ، މި ބޮކި ފުރާޅުމެތެއް ނޫންތޯ؟ އެ ބަސް އައިސް ތަރުތީބުން ނޫންތޯ؟ ނޫން، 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 ތަރުތީބަކުން ނޫން. އެއީ މާނަ ހަމަޖެހޭ ގޮތަށް އެ ފަސް ރަމްޒުވާ އަކުރުތައް މާނަ ހަމަޖެހޭ ލަފްޒެއް ހަދަން ވެގެން ހެދީ ބޮކި ފުރާޅު އަލި. މިހާރު އަނބާ އަލި، މި އަލިފަކީ އަނބާތާ ދޯ؟ އަނބާޔަކީ މާ ފަހުގެ އެއްޗެއް ނޫން، އެ ތަންކޮޅެއް ކުރީގެ އެއްޗެއް. ދެން އެހެންވީމަ ހިނގާ ނިންމާލަމާ. ދެން އަފިބެގެ ދުޢާއަކީ، އަފިބެ މިދިން މައުލޫމާތު ތިކުދިންނަށް ފުރިހަމަޔަށް ދޭހަވުމުގެ ހެޔޮ ތައުފީޤު ކީރިތި ﷲ މިންވަރު ކުރައްވަން. އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ދެއްވާށި. الحمد لله رب العالمين. السلام عليكم ورحمة الله. السلام عليكم. وعليكم السلام ورحمة الله. وعليكم السلام. السلام عليكم. وعليكم السلام ورحمة الله. އަޅުގަނޑު މިރޭ މިއިނީ ވަރަށް އުފަލުގައި، ވަރަށް އުފަލުގައި މިއިނީ. ތިބޭފުޅުންނަށް މި މައިކް އޮފްކޮށްލެއްވިޔާ ރަނގަޅުވާނެ ކަންނޭނގެ. ދެން މި އަޑު އައްސަވާނެ. ދެން އަފީފް ދެއްވި ފިލާވަޅާ ރޭ އަޅުގަނޑު ނަގާދިން ފިލާވަޅާ ދެ ފިލާވަޅު ގުޅާލީމަ އެ އޮތީ ވަރަށް ބޮޑު އެއްޗެއް ހާސިލުވެފަ. އަޅުގަނޑު ރޭގަ މި ގެންދިޔައީ ޅެމުގެ ދެފުށުގެ މިއުޒިކާ، އަނެއްކާ ޅެމެއް އުފެދިގެން އަންނަ ގޮތާ، އެހެން ގޮތަކަށް، އެހެން ސިފައެއްގަ އަޅުގަނޑު މާނަކޮށްދިނީ. ދެން މިރޭ ހަމަ އަޅުގަނޑު ދެންނެވި ވާހަކަޔާ އަފީފްބޭގެ އެ އިރުޝާދާ ދޭތި ގުޅުނީމަ ވަރަށް ބޮޑު އެއްޗެއް ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، ހަމަ އެއާއެކު މި ސިލްސިލާ ބައްދަލުވުން ރޭވި އެތުރިފާ މިވަނީ ޅެމުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ބާވަތެއްގެ މައްޗަށް ބަލާލެވޭ ގޮތަކަށް ކަމަށްވާތީވެ، އެ ވާހަކަވެސް ބައިވެރިންގެ ހަނދާނަށް ދޫކޮށްލާނަން. ދެން މާދަން ރޭ، އިރާދަކުރެއްވިޔާ މާދަން ރޭ އޮންނާނީ އުސްތާޒު އަޙްމަދު ނާޞިރުގެ ގަޑިއެއް އޮންނާނީ. އަޙްމަދު ނާޞިރު ކުރިޔަށް ގެންދަވާނީ ލަވަ ހެދުމުގަ ބަލަންޖެހޭ ކަންތައްތަކާ، ލަވަ ހެދުމުގަ ގެންގުޅެންޖެހޭ ހުނަރުތަކުގެ ވާހަކަ ނާޞިރު ގެންދަވާނެ. ދެން މިރޭ އަފީފްބޭގެ ވާހަކަފުޅުގަ އެންމެ މިޒަމާނުގެ މިހާރު ގެންގުޅޭ އެއްޗަކީ ޅެމާ ލަވަކަން ވިދާޅުވެއްޖެ. ތެދުފުޅެއް. އެއީ މިހާރު އޮތްގޮތް. އެ ދޭއްޗެއް އެންމެ ބާރުބޮޑުވަނީ. އެހެންނޫންތޯ؟ އެންމެ ބާރުބޮޑުވަނީ އެ ދޭއްޗަށްތާ މިހާރު. އަޅުގަނޑުމެންނަށް ވެސް ބާރުބޮޑުވަނީ އެ ދޭއްޗަށް، ޅެމާ ލަވަޔަށް. އެހެންވީމަ، މާދަން ރެޔަށް ހަމަ ގަޑިއަށް ބަރާބަރަށް ވަޑައިގެންނެވޭތޯ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަންނަވަން މަސައްކަތް ކުރައްވަން ވާނެ. އަޅުގަނޑުމެން ކުރާ ކަންތަކުގެ ބަރަކާތް ލައްވާނީ. މިކަންކަން ރަނގަޅަށް ކުރެވޭނީ ފިސާރި ޖޯޝަކާ ކުރިޔަށް ގެންދިޔާމަ. މިރޭ ތިޔަ ގެންދެވީ ރަނގަޅަށް އިނގޭތޯ. ދެން ސުވާލެއް އުފެދޭ ކަމަށް ވަންޏާ، އެއްވެސް ގަޑީގެ ސުވާލެއް އުފެދޭ ކަމަށް ވަންޏާ، އެ ވިދާޅުވިހެން ސުވާލުތަކެއް ނޯޓް ކުރައްވާފަ ބަހައްޓަވާތި. އިރާދަކުރެއްވިއްޔާ 13 މާޗް 2021ގަ އަޅުގަނޑުމެންގެ ހުރިހާ ލެކްޗަރާއިން، އިނގޭތޯ އަޅުގަނޑު އެކަންޏެއް ނޫނޭ، ހުރިހާ ލެކްޗަރާއިން ތިބެގެން އެ އުފެދޭ ސުވާލުތަކުގެ ޖަވާބު އަރުވާނެ އިރާދަކުރެއްވިއްޔާ. ދެން ވަކި ލެކްޗަރާއަކަށް ވަޑައި ނުގެންނެވިއްޖެ ކަމަށް ވަންޏާ އެބަޔަށް އަޅުގަނޑު ހޮވަންދާނަން. އެހެންވީމަ އެކަންތައް އޮތީ އެގޮތަށް. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް މި ހޭދަވެގެން ދިޔައީ. ހުރިހާ ބައިވެރިންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ބައިތިބާދީ ވަޑައިގަންނަވާތި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. وعليكم السلام ورحمة الله وبركاته. وعليكم السلام.